আসসালামু আলাইকুম। এমএস বাংলা নিউজে আপনাদের সবাইকে স্বাগতম। সুপ্রিয় দর্শক, বিজেপির মুখপাত্র নূপুর শর্মাকে সাসপেনশন করা হয়েছে। তিনি যে হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ব্যাপারে কটূক্তিকর ও বিরক্তিমূলক মন্তব্য করেছিলেন, তার বেশ কয়েকদিন পরে তাকে সাসপেনশন লেটার পাঠানো হয়েছে। কিন্তু এর পিছনে কারণ কি? এর পিছনে কি কারণ ওমানের গ্রাউন্ড মুফতির কড়া টুইট, যার টুইটের পরে আরব বিশ্বের মধ্যে হইচই শুরু হয়েছিল? বিস্তারিত জানতে ভিডিওটি শেষ পর্যন্ত দেখুন এবং ভালো লাগলে একটি লাইক দিন। দেরিতে হলেও অ্যাকশন মুডে বিজেপির কেন্দ্রীয় নেতৃত্ব। নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের নিয়ে আপত্তিকর মন্তব্যকারী বিজেপির মুখপাত্র নূপুর শর্মাকে অবশেষে সাসপেন্ড করতে হলো। একই অভিযোগে দিল্লির বিজেপি নেতা ও মিডিয়া বিভাগের প্রধান নবীন কুমার জিন্দালকে বহিষ্কার করা হয়। নবীন জিন্দালের দলের প্রাথমিক সদস্যপদও বাতিল করা হয়েছে। রবিবার সকালে ধারণা পাওয়া যাচ্ছিল বিজেপির ন্যাশনাল জেনারেল সেক্রেটারি অরুণ সিং এর প্রেস রিলিজ ছড়ানোর প্রবণতা দেখে। পরে জানা গেল ওমানের গ্রাউন্ড মুফতি শেখ আহমদ বিন হামাদ আল খালিলির ভারতীয় পণ্য বয়কটের ডাক প্রচণ্ড চাপে ফেলে দেয় ভারত সরকারকে। পণ্য বয়কট ডাকের প্রভাব শুধু ওমানে সীমাবদ্ধ থাকেনি। সৌদি আরব, কাতার, কুয়েতের সুপারমার্কেটও ও শপিং মল থেকে তাড়াতাড়ি নামিয়ে রাখা হয় ভারতীয় পণ্য। ওমানের মুফতির ডাকের এত তীব্র প্রতিক্রিয়া হতে পারে, এটা ধারণা ছিল না হয়তো সেই সব দেশের ভারতীয় দূতাবাসের। মুফতি লিখেছেন, ভারতের একটি কট্টরবাদী দলের মুখপাত্র আল্লাহর নবী সাল্লাল্লাহু আলাইহি সাল্লাম এবং তার স্ত্রী আয়েশা রাদিয়াল্লাহু তাআলা সম্পর্কে তীব্র আপত্তিকর মন্তব্য করেছে। এটা সমস্ত মুসলিমদের বিরুদ্ধে যুদ্ধ ঘোষণার শামিল। মুসলিম ঐক্যের ডাক দিচ্ছে। ওমানের ভারতীয় দূতাবাস তড়িঘড়ি রবিবার অরুণ সিং এর প্রেস রিলিজ ছড়ানোর চেষ্টা করে। অরুণ সিং লিখেছেন, ভারতীয় জনতা পার্টি সব ধর্মকে সম্মান করে। কোনো ধর্মীয় ব্যক্তিত্ব সম্পর্কে অবমাননাকর মন্তব্যের নিন্দা করে বিজেপি। কোনো ধর্মীয় সম্প্রদায় ও তাদের ধর্মের প্রতি আপত্তিকর মনোভাব প্রদর্শনের কঠোর বিরোধী বিজেপি। বিজেপির সাধারণ সচিব আরও লিখেছেন, ভারতের সংবিধান সব ভারতীয়কে অধিকার দিয়েছে নিজ নিজ ধর্ম অনুশীলন ও পালনের। সব ধর্মকে সম্মান জানাতে শিখিয়েছে। অপরদিকে বিজেপির ডিসিপ্লিনারি কমিটির সম্পাদক ওম পাঠক নূপুর শর্মাকে লিখেছেন, আপনি যেসব মন্তব্য করেছেন তা আমাদের দলের ভাবাদর্শের বিপরীত। আপনাকে জানানো হচ্ছে, পুনরায় তদন্ত না হওয়া পর্যন্ত আপনাকে দলের সমস্ত দায়িত্ব পদ থেকে সাসপেন্ড করা হলো। যদিও সাসপেনশনের পর নূপুর শর্মা লিখেছেন, আমি নিঃস্বার্থভাবে আমার মন্তব্য ফিরিয়ে নিলাম। নূপুর শর্মার টিভি চ্যানেলে নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্পর্কে অবমাননাকর মন্তব্য করেছেন এক সপ্তাহ আগে। তার বিরুদ্ধে মহারাষ্ট্র, তেলেঙ্গানা, উত্তরপ্রদেশ এবং দিল্লিতে এফআইআর দায়ের করেছে। নূপুর শর্মা তার মন্তব্যে অনড়। আর বিজেপির কোনো নেতা এতদিন নূপুর শর্মার মন্তব্য নিয়ে কোনো প্রতিক্রিয়া দেখায়নি। এমনকি উত্তরপ্রদেশে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অবমাননা নিয়ে প্রতিবাদ ও বন্ধের ডাক দেওয়া হয়। সেখানে গোষ্ঠী সংঘর্ষ থামাতে অ্যাকশন নিতে হয় পুলিশকে। কিন্তু হঠাৎ রবিবার অরুণ সিং এর প্রেস রিলিজ ছড়িয়ে পড়ে রাজনৈতিক মহলে। আর তারপরই নূপুর শর্মার সাসপেনশনের খবর। অনেকেই মনে করছেন, মধ্যপ্রাচ্যে বয়কট ইন্ডিয়া ডাক দেওয়া টুইটার হ্যান্ডেলের অনুসারীর সংখ্যা দেখে বিচলিত হয়ে পড়েন ওমান থাকা ভারতের দূতাবাস। কেননা এই বয়কটের ডাক দিয়েছেন ওমানের গ্রান্ড মুফতি, যার ফলোয়ারের সংখ্যা আরব দুনিয়ায় এই মুহূর্তে সর্বাধিক। শুধু ভারতীয় পণ্য বয়কটের ডাক দেওয়া নয়, ভারতের সঙ্গে সব ধরনের ব্যবসা বাণিজ্য বন্ধের ডাকও দেওয়া হয়। গোটা আরব দুনিয়ায় ছড়িয়ে পড়ে মুফতির এই বয়কট ইন্ডিয়া ডাক। 3 দিন আগে আমেরিকার পক্ষ থেকে এক রিপোর্ট প্রকাশ করে জানানো হয়েছে, ভারতের সংখ্যালঘুদের উপর নিপীড়ন চলছে, পুলিশ প্রশাসনের মদদে। সেই রিপোর্টের কড়া নিন্দা জানাতে হয় ভারতের বিদেশ মন্ত্রককে। একদিকে আমেরিকার চাঞ্চল্যকর রিপোর্ট, আর অপরদিকে আরব বিশ্ব জুড়ে বয়কট ইন্ডিয়ার ডাক, যার ফলে নূপুর শর্মাকে সাসপেন্ড করে পরিস্থিতি সামাল দেওয়া ছাড়া বিজেপির সামনে আর কোনো বিকল্প ছিল না। অবশ্য আরব দুনিয়ার মানুষ টুইটারে লিখেছেন, যদি আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উপর আপত্তিকর মন্তব্যকারী জেল না হয়, তাহলে তারা প্রয়োজনে পথে নেমে প্রতিবাদ করবে। অনেকে লিখেছেন, বিজেপি নূপুর শর্মার মন্তব্য থেকে নিজেদের দূরত্ব বজায় রাখার ঘোষণা করলেও
কিন্তু এবার গ্রেফতার করতে হবে নূপুর ও নবীনকে। ওমানের গ্র্যান্ড মুফতি ইতিমধ্যে অসমের মুসলিমদের উপর অত্যাচারের ঘটনাবলিতে উদ্বেগ প্রকাশ করেছিলেন। এবার তার বয়কটের ডাক প্রভাব ফেলতে চলেছে ভারত মধ্যপ্রাচ্যের মধুর সম্পর্কের উপর। তাহলে বিজেপির মুখপাত্র নূপুর শর্মার সাসপেনশনের পিছনে আসল তথ্য আপনারা জানতে পারলেন। আপডেট এই পর্যন্তই, আসবে পরবর্তী আপডেট নিয়ে। ভিডিওটি ভালো লাগলে একটি লাইক দিন এবং চ্যানেলটি সাবস্ক্রাইব করে চ্যানেলটির সঙ্গে যুক্ত হয়ে যান। ধন্যবাদ। 10 दिन के बाद आप रिएक्ट करते हैं और हम पुकार रहे हैं, कह रहे हैं कि एक्शन लीजिए, नहीं लेंगे आप। और 10 दिन के बाद क्योंकि फॉरेन कंट्रीज में गड़बड़ होना शुरू हो गई तो आप फौरन रिएक्ट करते हैं। इस स्पोक्स पर्सन को अरेस्ट करना चाहिए, उनको जेल को जाना चाहिए, उनके ऊपर जो एफआईआर रजिस्टर किए, ये गवर्नमेंट के इंसाफ का तकाजा है। सिर्फ आप लेटर लिखकर दे देंगे कि आपने पार्टी का पोजीशन ये था, 10 दिन के बाद आपको ये ख्याल आया कि आपके व्यूज पार्टी के पोजीशन से कॉन्ट्री हैं। 10 दिन तक आप सो रहे थे क्या? हमारी तकलीफ आप महसूस नहीं करेंगे? खतर में होगा, ईरान बोलेगा, मस्कत बोलेगा, सऊदी अरेबिया बोलेगा तो आप हरकत नहीं आएंगे। और देश के प्रधानमंत्री को मैं याद दिलाना चाह रहा हूं कि आपने दिसंबर में जब CAA का कानून पास किया, आपने एक स्टेटमेंट दिया था। आपने कहा था कि मुस्लिम कंट्रीज मुझे बहुत चाहते हैं तो मुसलमान क्यों डरेंगे भारत के? देश के प्रधानमंत्री हम भारत के हैं, हम आपसे पूछ रहे हैं आप क्यों हरकत में नहीं आए हमारे इस डिमांड को? मगर 10 दिन तक आप खामोश बैठे, इससे साफ जाहिर हो रहा था कि आपने कहा कि बोलते रहो बेटा, अगर कुछ होगा तो हम तुमको सस्पेंड कर देंगे। क्या भारत अमेरिका से कम है? आप सारे दुनिया में आप नहीं सुनिए, आप हम सारी दुनिया में बोलते हैं हम नहीं सुनेंगे, इनको नहीं सुनेंगे, उनको नहीं सुनेंगे। $2 से $6 कर दिया है सऊदी अरेबिया भारत का तेल। हो सकता है, हो सकता है, हो सकता है, मुझे हो सकता है। ब्लूमबर्ग का आर्टिकल पढ़िए आप, उसमें लिखा गया है कि $2 से $6 कर दिया गया। अमेरिका को $2 पर उसी रेट पर, पुराने रेट पर सऊदी अरेबिया बेच रहा है। ये कह रहा हूं कि आपकी फॉरेन पॉलिसी जो है बिल्कुल नाकाम फॉरेन पॉलिसी है। कैसे सऊदी अरेबिया हमको $2 से $6 में बेच रहा है, अमेरिका को $2 में बेच रहा है? क्यों भाई? आप खुद कहते हैं ना फॉरेन पॉलिसी चेंज हो गई, हमसे वो हो गया, ये हो गया, बड़े बड़ी बातें करते हैं। हमें जवाब दें इसका। अमेरिका से देश के प्रधानमंत्री ने कहा कि हमारे स्ट्रेटेजिक रिलेशनशिप है, अटूट ताल्लुकात हमारे हैं। ये अटूट ताल्लुकात हैं आपके कि 3 साल से इंडिया को कंट्री ऑफ कंसर्न में डाल रहे हैं, 3 साल से। और ये तो सरकार को बताना पड़ेगा। अरे सरकार, बिल्कुल सरकार को दोष दे रहा हूं। मैं देखिए जो कुछ भारत में हो रहा है, क्या आप समझ रहे दुनिया को नहीं मालूम? क्या ये नॉर्थ कोरिया है कि जहां पर सब चीज बंद है? क्या चाइना है कि वहां पर जो कहीं हो रहा है चाइना में बाद में मालूम होता विश्व को 2-3 दिन? ये तो भारत में सब देख रहे हैं, दुनिया देख रही है। 10 दिन से आप खामोश क्यों बैठे इस मामले में? सुनिए, 10 दिन से देश के प्रधानमंत्री खामोश क्यों बैठे? 10 दिन के बाद आप क्यों रिएक्ट करें? बताओ हमको। 24 घंटे में क्यों रिएक्ट नहीं किया? 48 घंटे में क्यों नहीं किया? 3 दिन में, 4 दिन में, 5 दिन में, 6 दिन में, 7 दिन में, 8वें दिन, 9वें दिन, 10वें दिन करते हैं आप क्यों? अचानक क्या हो गया 10 दिन में? यही तो हम कह रहे हैं कि एज एन इंडियन हम पुकार रहे हैं कि आपकी नेशनल स्पोक्स पर्सन टाइम्स नाउ के चैनल पर जाकर प्राइम टाइम में रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम की शान में गुस्ताखी की, बकवास, अनाप शनाप बका, माने जिस चीज हमारे को सबसे ज्यादा प्यारी है हमारे दीन में, आप उन्हीं के बारे में अनाप शनाप बकते हैं। और 10 दिन के बाद प्रधानमंत्री कहेंगे क्या एक्शन लिए? क्या सस्पेंशन किया? सस्पेंड फिर तो आप सस्पेंड कर देना था कानपुर के बच्चों को भी। क्यों अरेस्ट करे उनको? आप क्यों अरेस्ट करे? केस बुक कर छोड़ देना था, अरेस्ट नहीं करना था। फिर कौन सा किया इस सस्पेंशन को आप एक्शन बोलते? आंख में धूल झोंक रहे आप लोग, बेवकूफ बना रहे। क्या पार्टी से सस्पेंड करे? गिरफ्तार करना चाहिए। अगर वो गलती की है, आप मान रहे हैं कि उन्होंने
एक रिलीजन के, क्या लिखा आपने उसमें, क्लियर वायलेशन ऑफ योर रूल 10A ऑफ कॉन्स्टिट्यूशन ऑफ द बीजेपी, कॉन्ट्री टू पार्टीज पोजीशन। द कॉन्ट्री टू पार्टीज पोजीशन तो आप केस बुक करिए, केस ऑलरेडी है, जेल को भिजाइए उनको। जिसको आपने सस्पेंड किया वो खुद वीडियो बनाकर कह रही है कि देश के होम मिनिस्टर ने मुझे फोन किया, महाराष्ट्र के एक चीफ मिनिस्टर ने मुझे फोन किया, बीजेपी के बड़े बड़े नेताओं ने मुझे फोन किया। 10 दिन तक आप क्यों खामोश बैठ रहे हैं? क्यों खामोश बैठे 10 दिन आप? हम पुकार कर कह रहे हैं। और एक बात सुन लीजिए, ये जितने सो कॉल्ड सेक्युलर पार्टीज है, इनके मुंह में भी दही जम गई थी। सिर्फ हम ही बोल रहे थे एज ए पॉलिटिकल पार्टी, और केरला में मुस्लिम लीग बोल रही थी। पॉलिटिकल पार्टीज का दूसरे तमाम जो सो कॉल्ड सेक्युलर पार्टी, वो तो बोल ही नहीं रहे थे, कुछ नहीं बोल रहे थे, अब बोल रहे हैं कल से। हम तो, आप गवाह हैं मीडिया के लोग, हम तो शुरू दिन से बोल रहे हैं। हैदराबाद में हम लोग जाकर कंप्लेन किए, पूरे उलेमाओं को ऑर्गेनाइजेशन साथ लेकर FIR दर्ज हुआ, मगर पूरे सेक्युलर पार्टी, सो कॉल्ड सेक्युलर पार्टीज कल रात से अचानक हरकत में आ गए। आप ये समझ रहे हैं कि दुनिया नहीं देख रही है सब चीजों को? हमारी डोमेस्टिक पॉलिसी फॉरेन पॉलिसी में रिफ्लेक्ट करना चाह रहे प्रधानमंत्री, ये सबसे बड़ी उनकी नाकामी है।